이재명 때문에 수박들이라는 실체를 알게 되고 문재인의 실체도 파악하게 된 거지. 이재명이 없었으면 문재인이 대통령하고 꽃길 걷고 잘한다 잘한다, 또 이낙연이 바톤 터치해서 대통령 됐겠지. 아, 민주당 태평성대다, 좋다 좋다, 그냥 그렇게 사는 거였어. 그게 날 수도 있다, 괴롭지 않고 속고 사는 게. 근데 이재명이 있어서 괴로운 거야. 다들 반대편 쪽도 괴롭고 이재명 지지하는 사람들도 괴롭고. 모르고 사면 편할 때가 있어. 이재명 때문에 알게 되는 거지 진실을. 정치 모르는 애들을 되게 부럽더라고. 신경도 안 쓰고 아우 좋아, 고민도 없어. 부럽더라고. 정치 알면 화병 나지. 나 이미 화병 걸려서 새까맣게 타버렸어 완전 속이. 정치 모를 때가 행복했던 것 같기도 해. 근데 이제 모를 수가 없지. 이미 많은 걸 들어버려서. 깨어나면은 괴로운 거야 솔직히 얘기해서. 안 깨어나고 하는 게 행복해. 수박들도 괴롭지 이재명 때문에. 정치 몰랐으면 해맑게 살 수 있는 거였어. 아휴 괴로워. 정치 맞들이면은 알게 되면 괴로운 거다 인생에. 늙어. 너 이제 이재명 지지해서 행복해졌냐? 솔직히 얘기해봐. 이재명 지지해서 행복해진 사람은 한 명이라도 있겠어? 괴로워. 인생 폭망이야. 근데 한번 발을 들여놓게 되면은 빠져나갈 수가 없어. 이재명을 알게 되고 그러면 우리 운명이라고 생각해야 돼. 우리 팔자다. 속이 썩고 타들어가는 게 이재명 지지자들에게 팔자인가 보다. 운명적으로 받아들이고 살아나가는 게 낫다. 빠져나가고 싶어도 못 빠져나가. 한번 이재명을 알게 되면. 아, 정치 모르던 해맑았던 시절이 그립기도 하다. 이재명으로 정권 만들고 적폐청산 하고 나중에 내각제 개헌을 해서 북유럽처럼 정치에 관심 안 가져도 깨끗한 시스템만 되면 나 정치 신경 안 쓰고 살 거야. 제명 있는 내 운명이 돼버린 거야. 개인적으로 이재명 같은 스타일 별로 안 좋아하거든. 개인적으로 친구 하라면 안 해요. 애매 없어 이재명 같은 사람. 칼 같아서. 내가 무슨 이재명 정권 됐다고 판자리 차지하겠다고, 벼슬아치가 되겠다고 이렇게 괴로워하면서 쌍욕 퍼먹어가면서 이재명을 지지해왔을까. 나도 정치 끊고 살겠다 다짐한 적은 많은데 정치 꼬라지 보면 미치겠는 거야. 뉴스도 보기 싫었는데, 대선 끝나고 한동안 뉴스도 아예 안 봤는데 운명이 되어버린 걸. 이재명 대통령 만들고 개혁 시원시원하게 하는 것 좀 보고 정치를 떠나자 우리. 그때 문사모 회원들 해단식 해야지. 개혁파 대통령 20년치 분을 이재명은 8년 동안 할 수 있어. 그러면 적폐청산 다 가능하다고 봐요.